আমি আইমু বেশি দিন নায়, লন্ডন ভালা লাগের না। রে বেটা, ইতা ইউজ করা ভাই, আমার ফ্রেশ দরকার রে বা, বুঝতে নাই তারা বা, বুঝতে। লও তোমার বদনা। আচ্ছা, যা। আমার তো কত ফ্রেন্ড আছে, আফসানা, সুজানা, রাহিমা। ও আফা, ইটা ভালা কথা কইছইন। আগে অনো বইয়া হুনিলাউক্কা আমার কিতা সমস্যা। বদনা নিয়ে এসছে প্লাস্টিক সার্জারি করতে, পাগল নাকি? যাও মিয়া তালই। তালই? কিতা ওটা? ইউরোপ, আমেরিকান, বাঙালি, ইন্ডিয়ান, সব মানষর গেছে তো একটা ভালা পরিচিতি আইছে তালই হুতরার। ও পুত, ইতা ফালাইয়া তো রে পুত, এক কাম, আমার জর্দা বিবিরে মাততাম রে পুত, একটা ফোন লাগাইয়া দে। ই বুড়া বেটির লগে অখন মাতিয়া আর সময় নষ্ট করি না রে পুত, জানে টানের রে পুত। জানে টানের। দে রে বা, তোর মোবাইলটা দে। আমার তালই তো নাম্বার আছে, ডায়াল দেওয়া, অনো দিলাও ফোন। আমি হুনি থুড়া। না পুত, ইটা প্রাইভেট। যা রে বা পুত। বহুত দিন ধরি মাতছি না, ওটা নি নাম্বার? ওই ওগু ডায়াল দাও। আচ্ছা, যা। বেশি সময় নিও না। গেছস নি বে? গেছে নি? ওটা লাগাই দেই ফোনটা। আল্লাহ, কত দিন ধরি মাতছি না রে। হ্যালো। হ্যালো। জর্দা বিবি নি? হ্যালো। জর্দা বিবি নি? হ্যাঁ, বলতেছি। ভালা আছো নি? হ্যাঁ, ভালা তো। ইয়া আল্লাহ, বহুত দিন পরে তোমার চেহারাটা দেখলাম। ইয়া আল্লাহ, ঠিক আছো নি তুমি? আমি তো ঠিক আছি, তুমি ঠিক আছো? অয়, অয়, আমি ঠিক আছি। তুমি ঢাকাইয়া মাত কইতে শিখলায়? একটু একটু কথা কওয়ার ট্রাই করলাম আর কি। ও আচ্ছা, আচ্ছা, করো, করো। ভালা, ঢাকাইয়া মাত শিখো। এ আল্লাহ, তোমারে অনে দিয়া সুন্দর লাগে। আমারে দিয়া তোমার চেহারার এটা কি হাল হইছে? আমার চেহারা দেখা যায়, এমন দেখা যায় কেন? কেনে, আমার চেহারা কিতা হইছে? লন্ডনে তো শুনছি কত চিকিৎসা পাওয়া যায়, প্লাস্টিক সার্জারি করা যায়, করো না কেন? Plastic surgery? চেহারাটা সুন্দর মুন্দর বানাও। ই কিতা কও, প্লাস্টিক সার্জারি করতাম? ইতা মনে হয় ডাক্তারও। আচ্ছা হুনো, আমি প্লাস্টিক সার্জারি কররাম, আর তুমি ভালা থাকো, আমি আইমু বেশি দিন নায়, লন্ডন ভালা লাগের না, অনে রাখি দেই, পুতরা ওরা কান্দা হুনিলে। আচ্ছা, রাখো। রাখি দেই, love you two. কই গেল বে? আচ্ছা, প্লাস্টিক সার্জারি কিতা কইল? করতাম, চেহারা বুলে সুন্দর অইযিবো। সে কয়, ঠিক আছে, ওখান থেকে প্লাস্টিক লইলাই। ইতা তারে কওয়া যাইতো নায়, কইলে ইতা যাইতো নায় দোকানো লইয়া। আমি তারে বুঝাই বুঝাই দোকানো লইয়া যাইমুগি। ও পুত, আমার লগে আয়। তোমার লগে আইতাম, কই যাইতাম তে? বুঝতে না রে পুত, আমি একটু প্লাস্টিক লইতাম বেটা। তুমি অখন প্লাস্টিক দি করতায় কিতা? আচ্ছা রে বাবা, আইবে না রে বাবা, আগে আয় একটা প্লাস্টিকের দোকান, ওই দেখ। ওই যে দোকান, প্লাস্টিক আছে, মনে হয় আছে, আয়। ইটা কিতা বেটা? ইটা জুতা। না, ইটা অইতো না। তুমি আমারে অখান বুঝাও, তুমি অখন প্লাস্টিক দি করতায় ইটা কিতা? ও পুত, ইতা বুঝতে নায় রে বা। কইমুনে বেটা, পরে কইমুনে তোরে। আগে আয় রে বা, ভিতরে আয়। যাও গিয়া ভিতরে গিয়া জিকাও। আচ্ছা, আইও। তুই আমার লগে আয় রে বা। ভাই। সালাম আলাইকুম ভাই সাহেব। কিন্তু প্লাস্টিক আছে নি বালা? জি, আছে। এই যে হাতের বাম দিক থেকে শেষ মাথায়। ইটা বালা অইবো তো? লাস্টিং করবো? আমারে অখানতা বুঝাও তুমি। তুমি আখতা এই প্লাস্টিক দি করতায় কিতা? ও পুত, তোরে পরে কইমুনে রে বা, আগে একটা লইলাই রে বা। বালা একটা প্লাস্টিক লাগবো। আচ্ছা, ও ভাই দেখো, ঠিক আছে। আচ্ছা। খালি প্লাস্টিক পাইতায় না, ইনো আইটেম পাইবায়, আচ্ছা, প্লাস্টিক, যেটা তো বদনা, জগ, মগ, আচ্ছা, ওটা যেটাও লইমুনে। ও ভাই আও, কি জাতি প্লাস্টিক দরকার তোমার অখান কও আমারে। ও ভাবি, ইটা কিতা? হ্যাঙ্গার রে বাবা, ইটা প্লাস্টিক নায়, ইটাও কিতা, ওটা ফাট ফুট কাঠ, কাঠ। ইগু মুভ করতায় পারবায়। ও পুত। হ্যাঁ? ও পাইছি বেটা, ইটা তো শক্ত আছে রে। বহুত কামে আইবো। আধাখান আমার কামো লাগে। যা লাগে লাগাই দিমু, পরে আমার ওডা অইবো রে পুত আমার। ল, কি মুসিবতো পড়লাম রে, মানুষটার বদনা তো বেটা ঘরো আছে বেটা, যে প্রত্যেক ফ্যামিলির মাঝে বদনা পাওয়া যায়। রে বেটা, ইতা ইউজ করা বে, আমার ফ্রেশ দরকার রে বা, বুঝতে নাই তারা বা, চুলা ফুতনো, ওটা তো লইলাই। লও তোমার বদনা। আচ্ছা, যা। চলো। আইও, আইও, ওটা অইবো আমার। ও ভাই সাহেব, ইটা কিতা লাস্টিং করবো নি? কন কি আল্লাহ, এইটা প্লাস্টিক, এই প্লাস্টিক আপনার লাইফ গ্যারান্টি। সব কিছু পচে যাবে, কিন্তু আল্লাহ এই প্লাস্টিক পচবে না। আপনি ইউজ করেননি চিনতে। ও ভাইসাব, কত বছর যাইবো? 100 বছর তো যাবেই, 100 বছর পরে আমার কাছে আইছেন যে, "ভাই, এটা কি দিলেন?" ওটা লই। 100 বছর বাঁচবো নি আমি? আচ্ছা। হুনো, ওই বাবা। দুনিয়া ফসি যিবো, ই প্লাস্টিক ফসতো নায়। তুমি প্লাস্টিকর ঠিকই কইছেন ভাই। প্লাস্টিকর এমড়া এখান তুমি অনো জিকাইরায় লাস্টিং করবো নি, ওটা করবো নি। ভাই, এটার দাম কত ভাই? 3 পাউন্ড। লও, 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 লও। 3 পাউন্ড? কম অইতো নায় নি? না ভাই। ভাই, যে প্লাস্টিক দিলাম 3 পাউন্ড। All done? ইয়া। নিশ্চিন্তে ব্যবহার করতে পারবেন। প্লাস্টিক ফসে না বেটা, পৃথিবী ফসি যিবো, প্লাস্টিক ফসতো নায়। যাও। তুই জানোস নি ফসে না, কতটা ফসে, প্লাস্টিক বুলে ফসতো নায়। ও বেটা, 3টা পাউন্ড নিলো কি বেটা, বেশি লইলো না কিতা? ওটা লই, ইখান লন্ডন, 3 পাউন্ড তো তার যেটা প্রাইস, দাম ওটাউ রাখছে। 3 পাউন্ড তুমি কিতার লাগি বেশি কইরায়? 3 পাউন্ড কিতা বেশি নি? বাংলাদেশো 5 টেকা দি মিলে ইতা একটা। আল্লাহ, কই যাইতাম রে বা? বাংলাদেশো 5 টেকায় মিললে বালা কথা। ইখান লন্ডন, ইনো 3 টেকা। তোমার দেশো 5 টেকা, ইখান 3 টেকা। আচ্ছা পুত, এক কাম কর রে বা, একটু ডাক্তারর কাছে লইয়া যা আমারে। ডাক্তারো কিতা লাগি? দরকার আছে, তুই লইয়া যা আমারে। কোন ডাক্তার পাইতাম কই? হায়দ্রাবাদ, কোনো পাইমু নে ওটা কোনো না, একটু ডাক্তার আমার দরকার। আচ্ছা, সমস্যা কিতা কইতায় না নি আমারে? আছে রে, আমার সমস্যা আছে, ওটা বহুতটা বেমার আমার আছে। অনে তোরে কইতাম না, তুই পরে আমারে আর যেতা কইলিবে। আচ্ছা, দেখি ডাক্তার অখন কই পাইতাম, দেখা। আচ্ছা, আয় রে, দেখো ডাক্তার দেখ আমারে। হ্যালো। হাই। তোমার লাগি অত সময় ধরি অপেক্ষা কররাম, অত আর বলো না, আজকে অনেকগুলো অ্যাপয়েন্টমেন্ট ছিল, সবগুলো শেষ করতে করতে লেট হয়ে গেল। দেখো তো গাড়িটা কেমন হইলো? ওয়াও, নতুন গাড়ি কিনছো নাকি? অনেক সুন্দর তো। আমার তো কত ফ্রেন্ড আছে, আফসানা, সুজানা, রাহিমা, কিন্তু কারো উঠাই নাই। প্রথম তোমারে নিয়েই উঠাবো। চলো, হাতে সময় কম, আজ দূরই কোথায় যাবো বেড়াতে। আজকে এটা কি খাবার ছিল? এটা টার্কিশ খাবার, এটা ভালো খাবার। তোমরা কই যাইরায় বে দুইগু? আমরা ঠিক আছি। কাটা চামচ পাইছা? কাটা চামচ নাই বে, কাটা চামচু। না, না, কাটা চামচু কও, কাটা চামচু। কাটা চামচু। Yes, yes, yes. কিতা, এটা সমস্যা কিতা কও? আচ্ছা, সমস্যা কইমু নে, তাইন তো কে সিনিয়র না। এই আমার ফ্রেন্ড, তাইন নার্সিংও জব করইন। নার্সিংও জব করইন। নার্সিং কিতা ডাক্তার নি? Doctor, doctor. আমি তো ডাক্তারও যাইতাম। তো ঠিক আছে। ভাই, ও আপা। কি সমস্যা আপনার? কি হয়েছে? ঠিক আছেন আপনি? ও ঠিক আছে, আমার একটু দরকার আছিল ডাক্তারও। ওটা লই, সারা জীবন তুমি ওটা করিয়া গেছো, তোমার এই রাস্তাঘাটো দরকার বাদ দাও। বেচারি যখন একজন ডাক্তার, বেচারারও ফ্রেন্ড আমার চেম্বারও আইও। তোমার চেম্বার, তুমিও ডাক্তারি শুরু করছো? না, না, আমি নাই, আমার ফ্রেন্ডর চেম্বার, তে আমার নায় নি এটা। ওই যে, ও, তে তুমি বুঝি দোকান খুলছো? হয়। আচ্ছা। ডাক্তারখানা, ডাক্তারখানা। চলো, চলো, চলো। কাটা চামচ পাইছা? কাটা চামচু বে, কাটা চামচ নাই। আমার একটু লইয়া ধরবা। ওকে, চলো। আচ্ছা, এখনই আর চেম্বারে যাচ্ছি না, আগে আমরা ভিতরে বসে একটু চা কফি খাই, খেয়ে শুনি আপনার ব্যাপারটা কি, তারপরে আমরা চেম্বারে যাব। ও বেটা, ও আপা, এটা বালা কথা কইছইন। আগে অনো বইয়া হুনিলাউক্কা আমার কিতা সমস্যা। চেম্বার এমনে হলতা আছে নি আপনার? সব কিছু আছে। এমনে চলো, চলো, আগে চা কফি খাই। তোমার প্রবলেম আমি নিজেই বুঝছি না, বেচারিরে আগে বুঝিয়ে কও, ঘটনা কিতা? বলেন, আপনার কি সমস্যা? কইলাই বেটা, সমস্যা অইলো গি আপা, বাংলাদেশো ফোন করছিলাম, বাক্কা দিন অইছে ও দেশো আইছি। বউয়ে কইলো, আমার বুলে চেহারা এখন নষ্ট অই গেছে, প্লাস্টিক লাগাইবার দায়। ও আমি ও প্লাস্টিক কইছি, 100 বছরের গ্যারান্টি আনছি। আপনারা কিতা এটা অপারেশন করইন নি? আপনি প্লাস্টিক সার্জারির কথা বলছেন? হ্যাঁ, হ্যাঁ, কত লইবা আপনারা? অ্যারাউন্ড 2-3 হাজার পাউন্ড তো লাগবে। কিতা কইন বেটা? ও আফা, হুনো করো গো আফা, আপনে তো আমার দেশের মানুষ। ও বেটা, তুই একটু বুঝাই কর। ও হুনুক্কা, প্লাস্টিক, এটা 100 বছরের গ্যারান্টি, কুনু সমস্যা অইতো নায়। এই, কি বলে এগুলা? বদনা নিয়ে এসছে প্লাস্টিক সার্জারি করতে, পাগল নাকি? তুই একটা ফাউল মিয়া, তুই। যাও মিয়া তালই, তুমি আস্তা একটা ফাউল মিয়া। কাটা চামচ পাইছাম। এ কাটা চামচ নায়, কাটা চামচু বে। ও কাটা চামচ পাইছাম, ওই তো আমি প্লাস্টিক আনছি। ও প্লাস্টিক ওটা দি সার্জারি করইন। ওই মিয়া, তুমি আসলে একটা মিয়া, কিতা যে তোমারে কইতাম। পয়লা কথা, তুমি প্লাস্টিক সার্জারি করতায় কিতা লাগি? প্লাস্টিক সার্জারি মানুষর কত ক্ষতি করে জানো নি, লাইফ নষ্ট করে। আর সেকেন্ড অইছে বেচারি, বেচারার ফ্রেন্ড একজন ডাক্তার মানুষ, তুমার অইলে ইজ্জত থাকতো নায়। তুমি প্লাস্টিক সার্জারি করতায়, তুমি যাইতায় হসপিটাল, তুমি যাইতায় ডাক্তারি লাইনো অন্য, তুমি বদনা একটা লইয়া আইছো, প্লাস্টিক সার্জারি করিয়া দাও। ইটা প্লাস্টিক না রে বে, ওটারে একটু কও যে না, না, এগুলো লইয়া অইতো না। ঠিক আছে, এগুলো আগুন দি গলাইয়া। যাও, বেটি। দূর মিয়া তালই। ছি, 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 ছি। সরি, শামসু ভাই। সরি। উঠো, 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 উঠো। কই কিতা রে? পাগলর পাগল কুনানো। পাগলর ঘরো পাগল। আমি আগে জিকাইছি, কিতার লাগি বদনা, কিতার লাগি প্লাস্টিক, হউ সময় যদি আমারে কইলতায়, তুমি কইলে তো আর ই, হয়, শামসু ভাই, যেটা কিনি? ওই যাই কি, খানোকা টাইম ওয়েস্টিং বা। তুমরা পাগল, ই বেটা ঠিক অইতো না। ও তুমি করলায় কিতা? ইস, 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 ইস। ওটা শুনবে, তোর মা বইয়ে ফোন কইরা কইছে প্লাস্টিক লাগাইতাম। ও আমি আইছি, আমি বদনা লইয়া কই, এখনো লাগাই লাইব নে। কত বড় বেইজ্জত। আমার প্লাস্টিক, ওই 3000 পাউন্ড দিলাইতাম। ও পাগল ঘরো পাগল, হুনো, মাউই অইলো গি আরো বড় পাগল। মাউইয়ে জানে নি প্লাস্টার সার্জারি কিতা, প্লাস্টিক সার্জারি কিতার লাগি করে? তুমারে কিতা ভাল্লুকে মাংস নিছে গি নি না, তুমার ইখান সেফা না ডিফা? ও প্লাস্টিক সার্জারি করিয়া মাইকেল জ্যাকসনর মতো কত বড় সুপারস্টার পর্যন্ত লাস্টে ব্রেইন নষ্ট অইয়া খালি জ্বালাতাইশ পয়দা অইয়া মারা গেছে। প্লাস্টিক সার্জারি বালা নায়। আর এর মাঝে তুমি প্লাস্টিক সার্জারি করতায়, তুমি হউ লাইনে যাইতায়, প্লাস্টিকর বদনা লইয়া আইছো ডাক্তার বেটির গেছে। যাও, যাও। আমি মনে করছিলাম বেটা। হ্যালো। হাই। চলো, চলো, আগে চা কফি খাই। তুমার প্রবলেম আমি নিজেই বুঝছি।